సో మన వాటర్ ఫాల్ వచ్చేసి ఫ్రంట్ వ్యూ అండి. ఇది చూడండి ఎట్లా ఉందో. అంత ఎత్తు నుంచి పడుతుంది కదా, వాటర్ మొత్తం కిందకి పట్టలేదు అనమాట. అది గాలికి చూడండి ఎట్లా వెళ్ళిపోతుందో, సైడ్కి వెళ్ళిపోతుంది. మనం కిందకి వెళ్తే కానీ ఇంకా క్లియర్గా తెలియదు మనకి. సో మనం ఇది అయిపోయింది కదా, మన సాహసయాత్ర అయిపోయింది బ్రిడ్జ్ మీద. మనకు ఏదో పెద్ద సాహసయాత్ర మనకి మట్టికి. ఎందుకంటే నాకు ఫస్ట్ టైం ఇలాంటి గ్లాస్ బ్రిడ్జ్ మీద నడుస్తాం, ఇంత బారు బ్రిడ్జ్ మీద నడుస్తాం ఇదే ఫస్ట్ టైం నేను. సో ఇప్పుడు వచ్చేసి ఎలాంటి బ్రిడ్జ్ మీద నడవచ్చు. ఇక అక్కడి నుంచి దూరం నుంచి చూసాం కదా, 2 బ్రిడ్జిలు లాగా కనబడుతున్నాయి కదా. ఒకటేమో నడుచుకుంటూ వెళ్ళేది స్టెప్ బై స్టెప్, ఒకటేమో బైసికల్ అనమాట. ఇద్దరు కూర్చోవచ్చు, ఫ్రంట్ ఒక అతను బ్యాక్ ఒక అతను. సో తొక్కుంటే వెళ్ళిపోవచ్చు అనమాట ఆ రోప్ మీద. సో మనం గ్లాస్ బ్రిడ్జ్ అయిపోయిన తర్వాత మనం వెనక్కి వెళ్ళలేం కాబట్టి ఈ రూట్లో నడుచుకుంటూ వెళ్ళి మనం వచ్చేసి లిఫ్ట్ దగ్గరికి వెళ్ళాలి. ఇప్పుడు ఇక్కడ పెద్ద డ్యామ్ ఒకటి ఉందో చూసారంటే, ఇక్కడ మీరు పో అని చెప్పి ఒక అక్షరం రాసి ఉంది. అది నాకు తెలిసి అదే అనుకుంటున్నాను. మంచి జరగాలని ఓం అని రాస్తాం కదా మన తెలుగులో, అట్లా రాస్తారనమాట వీళ్ళు చైనీస్లో. ఇది వాటర్ వస్తే కనుక ఇట్లా ఉంటుంది అనమాట, పిక్చర్లో ఉంది. సో దీన్ని వచ్చేసి గ్రేట్ లక్ హ్యూజ్ రాక్ ఫాల్స్ అని రాస్తుంది అనమాట. ఇది ఇంకొక డైరెక్షన్ నుంచి వ్యూ చూడండి ఎట్లా ఉందో. వాటర్ ఫాల్ వ్యూస్ వచ్చేసి ప్లస్ గ్లాస్ బ్రిడ్జ్, మనం వెళ్ళిన బ్రిడ్జ్ అది వాటర్ ఫాల్. మనం ఇప్పుడు ఆ లిఫ్ట్ దగ్గరికి వెళ్ళాలి, ఇంకా వెళ్తానే ఉన్నాం. ఎందుకంటే మనం అట్లా తిరిగి వస్తున్నాం, మొత్తం అంతా తిరుక్కుంటూ వస్తున్నాం అనమాట. మొత్తం 3 లిఫ్ట్లు ఉన్నాయి అనమాట, 1 2 3. సో మనం దేంట్లో అయినా వెళ్ళొచ్చు అనమాట లిఫ్ట్లో. సో మనం నొక్కుతాం ఇక్కడ. ఈ కొండల్లో నుంచి నీళ్ళు కారుతున్నాయి చూడండి. ఈ కొండల్లో బాబా ఎంత చల్లగా ఉన్నాయి తెలుసా వాటర్. అసలు ఫ్రిడ్జ్లో పెట్టి తీసినట్టే ఉంది మనకు వాటర్, అంత చల్లగా ఉన్నాయి వాటర్. ఈ లోన్ అంతా వచ్చేసి తడిగానే ఉంది. ఈ మొత్తం అంతా వాల్స్ అన్నీ తడిగానే ఉన్నాయి. ఆర్టిఫిషియల్గా చేశారా న్యాచురల్గా చేశారా కూడా అర్థం కావట్లేదు ఒక్కోసారి. పైనుంచి వాటర్ పడుతుంది కదా, అది చూస్తానికే అనమాట ఇక్కడ వచ్చింది మనం. సో ఈ సీనరీ వచ్చేసి చాలా బాగుంది. ఇక్కడ చాలా ప్రశాంతంగా ఓన్లీ వాటర్ సౌండ్ వస్తుంది ఇక్కడ, ఇంకే సౌండ్ లేదనమాట. ప్లస్ అందరూ పైకి వెళ్తున్నారు, అందరూ అక్కడికి వెళ్తున్నారు, పైకి వెళ్తున్నారు. మనం వెళ్ళి చూద్దాం పైకి వెళ్ళి. ఇప్పుడు అక్కడ ఒకటి ఉంది, అక్కడికి వెళ్తున్నారు అందరూ. మనం ఒకటి మిస్ అయిపోయామండి, మార్నింగ్ వస్తే దొరికేది అనుకుంటా. డౌన్ హిల్ ట్రైల్ అని ఒకటి ఉంది ఇక్కడ. మనం జస్ట్ ఒక కారులో కూర్చుంటే ఆటోమేటిక్గా అది వెళ్తుంది కింద, రోడ్డు మీద వెళ్ళిపోద్ది. అది లేదు, ఎందుకంటే అది మధ్యాహ్నం 12 కాడి నుంచి 1:30 వరకేనంట, అది తర్వాత ఉండదంట. ప్లస్ వెళ్ళే దారిలో ఒక ఏన్షియంట్ విలేజ్ కూడా ఉందంట. పెద్దది పైకి వచ్చిన తర్వాత ఇంత పెద్దది ఒకటి కనబడుతుంది. దీని పేరు వచ్చేసి లక్కీ క్లౌడ్ బ్లెస్ అంట దీని పేరు వచ్చేసి. ఇక్కడ వచ్చేసి ఇందాక అక్కడ డ్యామ్ దగ్గర చూసాం కదా ఒక లెటరు, చైనీస్ లెటరు, అది ఫూ అనమాట. అది గుడ్ లక్కి ఒక సంబంధించిన వర్డ్. అది మనం ఓం ఎట్ రాస్తాము అలాంటిది అది ఆల్మోస్ట్. సో ఇది ఇక్కడ ఉంది. దీని గురించి జస్ట్ ఇక్కడ కొంచెం రాశారు, ఒకసారి చూడండి. ఆస్పీసియస్, అది బ్లెస్సింగ్ ల్యాండ్స్కేప్ అనమాట. బాగా క్లోజ్గా ఉన్నాను వాటర్ ఫాల్ దగ్గర. మన మీదకి వచ్చేసి చినుకులు పడుతున్నాయి చూడండి ఎట్లా పడుతుందో, తుప్పర వస్తుంది. మీకు కనపడుతుందో లేదో తెలియదు నాకు, కానీ చాలా బాగుందన్నమాట ఇక్కడ. సో మనం వచ్చేసి దీంట్లో ఎక్కుదాం. మనం వస్తుంది నెంబర్ 55 మన బాక్స్ నెంబరు. సో దీని టైం వచ్చేసి 5:30 వరకేనంట వర్కింగ్ అవర్స్. దీనికి ఎక్కువ ఉండదు తర్వాత మళ్ళీ. సో వెళ్దాం రండి, లోనికి వెళ్దాం. ఓకే ఫ్రెండ్స్, అంతా హైకింగ్ చేసి మొత్తం అన్నీ చేసి రోప్ కారు, గ్లాస్ బ్రిడ్జి, లిఫ్ట్లో మౌంటైన్ అన్నీ ఎక్కి దిగి అబ్బా అసలు అలసిపోయాం ఈరోజు బాగా. మనం హోటల్కి వచ్చేసామన్నమాట.
హోటల్ వెనకాల మన వెనకాల ఉన్నది హోటల్. ఆల్మోస్ట్ చూస్తానికి మన బాలి స్టైల్ హోటల్ అని చెప్పి వాళ్ళు కింద క్యాప్షన్లో రాసుకుంటున్నారు. సో దాన్ని తగ్గట్టుగానే చాలా వరకు వాళ్ళు దాన్ని అథెంటిక్ మెయింటైన్ చేస్తున్నారు అనమాట. ఎట్లా చూడండి, ఒక ఏనుగులు పెడతాం కానీ పక్కన, ప్లస్ అక్కడక్కడ స్టాట్యూస్ పెట్టారు, లైట్లు, ప్లస్ లోన వుడెన్ థింగ్స్ అంతా చాలా బాగుంది యాక్చువల్గా. నేను దీన్ని మీకు ఒక సపరేట్గా ఒక వీడియో చేస్తాను దీని గురించి, హోటల్లో ఎట్లా ఉంది ఏంటనేది. సో చూద్దాం, అది మీకు నచ్చుద్దో లేదో తెలీదు, కానీ మీరు కంపేర్ చేసి చెప్పొచ్చు. ఎవరన్నా మన సబ్స్క్రైబర్స్లో ఎవరన్నా బాలి వెళ్తే కనుక మీరు చూసి చెప్పండి, కరెక్ట్గా ఆ టేస్ట్ ఉందా లేదా, ఆ అథెంటిసిటీ ఉందా లేదా అని చెప్పి మీరు చెప్పండి. సో ఇది ఈ రోజుకి వచ్చేసి మనకి ఇక అయిపోయాం. మొత్తం వచ్చేసి డిన్నర్ ఇక్కడే, మొత్తం అంతా ఇక్కడ. రేపు మార్నింగ్ బ్రేక్ఫాస్ట్ కూడా ఇక్కడే, ఈ హోటల్లోనే. మనం ఎక్కడికి వెళ్ళేపలేదు. నెక్స్ట్ 2 days ఇదే హోటల్ అంట మనకి. ఎందుకంటే చాలా ఉన్నాయి అంటే యాక్టివిటీస్ ఈ సరౌండింగ్స్లో, హాట్ స్ప్రింగ్స్ కానీ మిగతా అన్నీ ఉన్నాయంట. మీకు కనుక ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మర్చిపోకుండా సబ్స్క్రైబ్ కూడా చేసుకోండి. మళ్ళీ ఇంకొక వీడియోలో కలుద్దాం.